few days, but your song and my song, the song of salvation, the song of praise and worship, it is not a temporal song, it is an eternal song. After death also it will continue. ఈ యొక్క లోక సంబంధమైన పాటలు మనం గమనిస్తే అవి కేవలం తాత్కాలికమైనటువంటివి. అయితే మనం పాడుకున్నటువంటి యొక్క రక్షణ గీతములు, తర్వాత స్తుతి గీతాలు, అవి యుగయుగములు ఉండేటువంటి కీర్తనలుగా ఉన్నాయి. Whatever God gives, that is eternal. దేవుడు ఏదైతే అనుగ్రహిస్తాడో అది నిత్యమైనటువంటిది. When God has kept a new song in your mouth, that is a new song of worship, that is an eternal song. దేవుడు నీ యొక్క నోట కొత్త గీతమును, అది ఆరాధన గీతాన్ని ఉంచినప్పుడు అది నిత్యత్వం కొరకైనటువంటి కీర్తన. Even in the Bible, when you go through it, Bible, from the start of the Bible even to the ending of the Bible, you can see many songs. బైబిల్ గ్రంథంలో ఆరంభం మొదలుకొని అంతం వరకు, చివరి వరకు, ప్రకటన గ్రంథం వరకు కనుక గమనిస్తే మనం అనేకమైనటువంటి కీర్తనలు లేక పాటలు మనం గమనించగలుగుతాం. If you see the life of Israelites, ఇశ్రాయేల్ యొక్క